హాయ్ గాయస్, ఇవాళ వీడియో నా ఫుల్ డే ఆఫ్ ఈటింగ్. అన్ని వీడియోస్ లాగా ఓన్లీ ఫుడ్ అండ్ న్యూట్రిషన్ వాల్యూ కాకుండా అసలు ఏది ఎందుకు తింటానో కూడా చెప్తా. ప్రజెంట్లీ 2500 క్యాలరీ డైట్ ఫాలో అవుతున్నా, ఫ్యాట్ కట్ డౌన్ చేద్దామని, లీన్ ఫిజిక్ కోసం. చలో మరి స్టార్ట్ చేద్దామా. మీల్ 1 ఏంది మధ్యాహ్నం స్టార్ట్ చేసింది అనుకుంటున్నారా? ఎందుకంటే ఇదే నా ఫస్ట్ మీల్. నేను ఇంటర్మిటెంట్ ఫాస్టింగ్ చేస్తా. ఓన్లీ 12 to 8 నా ఈటింగ్ విండో, మిగతా 16 hours ఫాస్టింగ్. ఫాస్టింగ్కి చాలా బెనిఫిట్స్ ఉన్నాయి, కానీ నేను ఎందుకు చూస్ చేసుకున్నా అంటే పాస్ట్ 10 years నేను ప్రొఫెషనల్ క్రికెట్ ఆడిన. డైలీ చాలా క్యాలరీస్ ఇంటేక్ అండ్ ఎక్స్పెండిచర్ ఉంటుండే. మార్నింగ్ ఫుడ్ లేకపోతే అవ్వదు. ఇప్పుడు నా వర్క్ లోడ్ తక్కువ అయిపోయింది. షేప్లో ఉండడానికి ఇంటర్మిటెంట్ ఫాస్టింగ్ హెల్ప్ అయింది. ఎగ్స్ నా ఫేవరెట్ గో టు ప్రోటీన్ సోర్స్. ఇవి 2 whole eggs అండ్ 2 egg whites. నేను ఆల్వేస్ ప్రోటీన్ని ప్రయారిటైజ్ చేస్తాను, ఎందుకంటే అన్ని 9 ఎసెన్షియల్ అమినో యాసిడ్స్ మన హార్మోన్స్కి, మన ఇమ్యూనిటీకి, మన మజిల్ బిల్డింగ్కి, అసలు అన్ని హెయిర్ టు టో అన్నిటికీ వెరీ ఇంపార్టెంట్. లార్జెస్ట్ కాంపోనెంట్ మన బాడీలో వాటర్ కదా, అబౌట్ 60%. అయితే సెకండ్ లార్జెస్ట్ కాంపోనెంట్ ప్రోటీన్, సో ప్రయారిటైజ్ ప్రోటీన్. నెక్స్ట్ కార్బ్స్, వైట్ రైస్. నేను ఫస్ట్ మీల్లో సింపుల్ కార్బ్స్ ఎందుకు తింటా అంటే ఫాస్టింగ్ అయిపోయిన తర్వాత డిప్లీట్ అయిపోయిన ఎనర్జీ స్టోరేజెస్ రిస్టోర్ చేసుకోవడానికి క్విక్గా. బాడీ జల్దీ యాక్టివ్ అవుతుంది, ఏమైనా పని చేసుకోవచ్చు. బ్రెయిన్ పని చేయాలంటే కూడా గ్లూకోజ్ కావాలి మనకి. 400 grams ఆఫ్ రైస్ అండ్ 100 grams పనీర్, గుడ్ సోర్స్ ఆఫ్ ప్రోటీన్. నేను డేలో హైయెస్ట్ అమౌంట్ ఆఫ్ ప్రోటీన్ ఫస్ట్ మీల్లో తీసుకుంటా. ఫ్యాట్స్ వచ్చేసి పన్నీర్లో, ఎగ్ యాక్స్లో అండ్ పప్పులో లిమిటెడ్ ఆయిల్ వాడింది మమ్మీ. నేను డైలీ 25% ఆఫ్ క్యాలరీస్ డైటరీ ఫ్యాట్ నుంచి తీసుకుంటా. హెల్తీ డైటరీ ఫ్యాట్స్ అవసరం మనకు సర్వైవల్కి. ఫ్యాట్స్ ఏం చేస్తాయంటే కీ న్యూట్రియంట్స్ లైక్ వైటమిన్ ఏ, వైటమిన్ డి, వైటమిన్ ఈ అండ్ వైటమిన్ కేని అబ్జర్వ్ చేసుకోవడానికి హెల్ప్ చేస్తాయి. వైటమిన్ ఏ, డి, ఈ అండ్ కేని ఫ్యాట్ సాల్యుబుల్ వైటమిన్స్ అని అంటారు. ఈ అన్ని వైటమిన్స్ మన హార్మోన్ ప్రొడక్షన్కి హెల్ప్ చేస్తాయి. హార్మోన్స్ లైక్ టెస్టోస్టెరాన్ అండ్ ఎస్ట్రోజన్కి. డైటరీ ఫ్యాట్స్ ఆర్ వెరీ ఇంపార్టెంట్. 20 to 35% ఆఫ్ డైలీ ఎనర్జీని ఫ్యాట్స్ నుంచి కన్జ్యూమ్ చేయండి. ఫ్యాట్స్ది వాల్యూమ్ తక్కువ అండ్ క్యాలరీస్ ఎక్కువ ఉంటాయి. 1 gram ఆఫ్ ఫ్యాట్లో 9 calories ఉంటాయి. అదే ప్రోటీన్ అండ్ కార్బ్స్కి 4 calories ఉంటాయి. నెక్స్ట్ 50 grams ఈచ్ కీరా అండ్ క్యారెట్. మంచి డైజెషన్కి హెల్ప్ చేస్తాయి అండ్ మీల్కి కూడా వాల్యూమ్ యాడ్ చేస్తాయి విత్ లెస్ క్యాలరీస్. క్యారెట్స్ ఆర్ గుడ్ ఫర్ ఐస్ అండ్ కీరా మోస్ట్లీ వాటరే. దాల్ ఈజ్ ఆల్సో గుడ్ సోర్స్ ఆఫ్ ప్రోటీన్, బట్ కార్బ్స్ కూడా ఉంటాయి. ఒకటి గుర్తుపెట్టుకోండి, ఎప్పుడైనా మనం ఫ్యాట్ లాస్ చేసేటప్పుడు ప్రోటీన్ మంచి అమౌంట్లో తినాలి. మినిమం 2 grams పర్ kg బాడీ వెయిట్ అంతా తినాలి టు ప్రిజర్వ్ అ మజిల్. ప్రోటీన్స్ మనకి స్టమక్ ఫుల్నెస్ ఫీలింగ్ ఇస్తుంది కార్బ్స్ అండ్ ఫ్యాట్స్ కంటే. ఫ్యాట్ లాస్ జర్నీకి హెల్ప్ అవుతుంది. ఇంకా 1 glass ఆఫ్ మజ్జిగ ఫర్ బెటర్ డైజెషన్ అండ్ omega-3 సప్లిమెంట్ తీసుకుంటా. omega-3 ఫ్యాటీ యాసిడ్స్ అంటే ఎసెన్షియల్ ఫ్యాటీ యాసిడ్స్ అనమాట. మన బ్రెయిన్కి, హార్ట్కి అండ్ జాయింట్ హెల్త్కి ఇంపార్టెంట్. హియర్ ఆర్ ద టోటల్ మ్యాక్రోస్ ఆఫ్ మీల్ 1. మీల్ 1 and 2కి గ్యాప్లో ఒక బ్లాక్ కాఫీ తాగుతా. అవేక్ ఉండడానికి హెల్ప్ చేస్తుంది. లిమిటెడ్ అమౌంట్ ఆఫ్ కెఫెయిన్ కన్జంప్షన్ మన పర్ఫార్మెన్స్ని ఇంప్రూవ్ చేస్తాయని స్టడీస్లో ఉంది. అప్ టు 400 milligrams ఆఫ్ కెఫెయిన్ డైలీ కన్జ్యూమ్ చేయొచ్చు. మీల్ 2 ఓట్ మీల్. ఓట్స్ ఆల్రెడీ ఫస్ట్ మీల్లో సింపుల్ కప్స్ యూజ్ చేసిన కదా, ఇప్పుడు కాంప్లెక్స్ కప్స్, సో దట్ నాకు స్లోగా ఎనర్జీని అందిస్తుంది. కొంచెం కోకో పౌడర్ అండ్ సినమన్ పౌడర్, వీటిలో యాంటీ ఆక్సిడెంట్స్ ఉంటాయి, మన హెల్త్కి మంచిది, మెయిన్గా హార్ట్ హెల్త్కి మంచిది. నెక్స్ట్ 1 scoop ఆఫ్ వే ప్రోటీన్, హాఫ్ స్కూప్ ఓట్స్లో అండ్ హాఫ్ స్కూప్ వర్కౌట్ తర్వాత తాగుతా. ప్రోటీన్ ఇంపార్టెన్స్ గురించి మీల్ 1లో చెప్పేసిన. ఇంకా బనానా అండ్ హనీ ఫర్ కార్బ్స్. నెక్స్ట్ డ్రై ఫ్రూట్స్, మంచి హెల్తీ ఫ్యాట్ సోర్సెస్ అండ్ రిచ్ ఇన్ వైటమిన్స్ అండ్ మినరల్స్ అండ్ యాంటీ ఆక్సిడెంట్స్. అండ్ లాస్ట్గా 3 grams క్రియేటిన్. ఇది మోస్ట్ రీసెర్చ్డ్ అండ్ మై మోస్ట్ ఫేవరెట్ సప్లిమెంట్. క్రియేటిన్ మన పర్ఫార్మెన్స్ ఇంప్రూవ్మెంట్కి, స్ట్రెంగ్త్ అండ్ మజిల్ గెయిన్స్కి, ఓవరాల్ హెల్త్ అండ్ వెల్నెస్కి బెనిఫిషియల్. క్రియేటిన్ గురించి ఫుల్ డీటెయిల్గా మీకు తెలుసుకోవాలంటే కింద కమెంట్లో క్రియేటిన్ అని పెట్టండి, తప్పకుండా వీడియో చేస్తాను. మంచిగా ఎనర్జీ వచ్చేస్తుంది. 1 గంట తర్వాత వర్కౌట్ చేస్తే ఇంకా ఇంట్లోనే చేస్తాను నేను వర్కౌట్. అక్కడ ఉన్నాయి చూడు, అవే మోస్ట్లీ యూజ్ చేసి చేస్తాను నేను. 1.5 to 2 years అవుతుంది జిమ్కి వెళ్ళి. ఇంట్లో మజిల్కి స్టిమ్యులస్ ఇవ్వాలంటే కష్టం. అంటే ఇప్పుడు మనం డిఫరెంట్ స్టిమ్యులస్ ఇస్తేనే మన మజిల్ గ్రో అవుతుంది. అది కొంచెం కష్టమే ఇంట్లో, బట్ ఆలోచించి వర్కౌట్స్ క్రియేట్ చేసుకుంటే ఇంట్లో కూడా మంచి బాడీని బిల్డ్ చేయొచ్చు. కానీ ఎంతైనా మజిల్స్ పెంచాలంటే జిమ్మే బెస్ట్. డిసెంబర్ ఆర్ న్యూ ఇయర్ నుంచి స్టార్ట్ చేస్తాం మళ్ళీ. హియర్ ఆర్ ది టోటల్ మ్యాక్రోస్ ఆఫ్ మీల్ 2. చలో ఇంకా లాస్ట్ మీల్. మీల్ 3, 2 whole eggs అండ్ సోయా చంక్స్ ఫర్ ప్రోటీన్, 2 rotis ఫర్ కార్బ్స్, ఆయిల్ లేకుండా చేసినవి, అండ్ కాలీఫ్లవర్ కర్రీ
అండ్ రా ఆనియన్. ఫస్ట్ సోయా చంక్స్ నుంచి స్టార్ట్ చేద్దాం, ఎందుకంటే అందరికీ మిస్కన్సెప్షన్ ఉంది దాని గురించి. మ్యాన్ బూబ్స్ పెరుగుతాయని, కానీ అట్లేం లేదు, మనం సేఫ్గా కన్జ్యూమ్ చేయొచ్చు. సాయ్ ప్రోడక్ట్స్ లైక్ టోఫు, టెంపే, సాయ్ మిల్క్ అండ్ సోయా చంక్స్. ఇప్పుడు నేను తింటున్న దానికంటే డబల్ క్వాంటిటీ కూడా మనం సేఫ్గా కన్జ్యూమ్ చేయొచ్చు డైలీ. ఇది చీపెస్ట్ ప్లాంట్ ప్రోటీన్ సోర్స్ అండ్ మెయిన్ ఇంపార్టెంట్ ఏంటంటే కంప్లీట్ ప్రోటీన్, అంటే అన్ని 9 ఎసెన్షియల్ అమినో యాసిడ్స్ ఉన్న ప్రోటీన్. 100 grams ఆఫ్ సోయా చంక్స్లో 50 grams ఆఫ్ ప్రోటీన్ ఉంటుంది. సో ఏవేవో నమ్మి మంచి చీప్ అండ్ బెస్ట్ ప్రోటీన్ డెన్స్ ఫుడ్ని పక్కన పెట్టొద్దు. 2 whole eggs ఫర్ ప్రోటీన్ అండ్ ఫ్యాట్స్, 2 whole wheat చపాతీస్ ఫర్ కార్బ్స్. ఈ కర్రీ ఎట్లా చేసినా అంటే, ఇంట్లో చేసిన ఏదైనా లో క్యాలరీ వెజిటేబుల్ కర్రీ తీసుకొని దాంట్లో బాయిల్ అండ్ డ్రై చేసుకున్న సోయా చంక్స్ మిక్స్ చేసుకొని తినడమే. హియర్ ఆర్ ది టోటల్ మ్యాక్రోస్ ఆఫ్ మీల్ 3. ఇది నా 2500 క్యాలరీ డైట్. వీక్కి 1 pound తగ్గడం నా ప్లాన్. ఈ వీడియో మీకు యూస్ఫుల్ ఉంటే లైక్ అండ్ సబ్స్క్రైబ్. నా పేరు వంశీ, నెక్స్ట్ వీడియో కలుద్దాం.